ދިވެހިރާއްޖޭގެ އަޑުގެ ޚިދުމަތަށް މިހާރު މިވަނީ 62 އަހަރު ފުރިފަ. އަޑުގެ ޚިދުމަތަށް 62 އަހަރު ފުރިފަވާއިރުގަ، ދައުލަތުގެ ބައެއް ވަޒީރުންނާ އަދި ދައުލަތުގެ އިސްވެރިން ވަނީ އަޑަށް ވަޑައިގެން މި ދުވަހަށް ޚާއްޞަ ޕްރޮގްރާމްތަކުގަ ބައިވެރިވަޑައިގެންފަ. މިގޮތުން ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މި ޢަބްދުއްރަޙީމް ޢަބްދުﷲ ވެސް ވަނީ އަޑުގެ ޕްރޮގްރާމެއްގަ ބައިވެރިވަޑައިގެން އިންޓަވިއު ދެއްވާފަ. މި ޢަބްދުއްރަޙީމްގެ އިންޓަވިއުގަ އެމަނިކުފާނު އަތޮޅު އޮފީހުގަ ހުންނެވިއިރުގަ މި ދިވެހިރާއްޖޭގެ އަޑުން ގެނެސްދިން އަތޮޅު ޚަބަރު ވިދާޅުވިކަން ފާހަގަކުރެއްވި. ދެން ބައެއް ދުވަސްދުވަހު ދިމާވާ ގޮތަކީ، އެ ޚަބަރު ކިޔަން ހަވާލުވާ ކުއްޖާ ކޮންމެސް ކަމެއް ދިމާވެގެން، ބަލިވެގެން، ނޫނިއްޔާމުން ޗުއްޓީގަ ހުރެގެން، ނޫނީ އެހެން ކަމެއް ވެގެން ނާދެވޭ ގޮތް ދިމާވެދާނެ. ދެން އެ ޚަބަރު އަސްލު ތައްޔާރު ކުރަނީ އަޅުގަނޑުމެން. ތައްޔާރު ކުރީމަ އެ ކުއްޖަކު އައިސް ކިޔަނީ. އެހެން މިހެން ދިމާވާ ދުވަސްދުވަހު ހުންނާނެ ބައެއް ދުވަސްދުވަހު ޚަބަރު ކިޔާފަ. ޢަބްދުއްރަޙީމްގެ އިތުރުން ދައުލަތުގެ ތިން ވަޒީރަކުވެސް ދިވެހިރާއްޖޭގެ އަޑަށް ވަޑައިގެން ވަނީ ބަސްދީގަތުމެއް ދެއްވާފަ. އެގޮތުން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދާ، ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އާދަމް ނަޞީރު އިބްރާހިމާ، އަދި ހަމައެކީގަ މޫސުމީ ބަދަލުތަކާ ތިމާވެއްޓާ ހަކަތައާ ބެހޭ ވަޒީރު ޠާރިޤް އިބްރާހިމް ވަނީ ބަސްދީގަތުމެއް ދެއްވާފަ. ތިން ވަޒީރުންގެ ބަސްދީގަތުމުގަ ދިވެހިރާއްޖޭގެ އަޑު މި ޤައުމު ބިނާކުރުމުގަ ޚާއްޞަ ގޮތެއްގަ ދިވެހި ރައްޔިތުން ހޭލުންތެރިކުރުމުގަ އަދާކުރާ މުހިއްމު ދައުރާ ބެހޭގޮތުން ވާހަކަފުޅު ދެއްކެވި. ދިވެހިރާއްޖޭގެ އަޑަކީ ހަގީގަތުގަ މި ވޭތުވެދިޔަ 62 އަހަރުގެ ތެރޭގަ ޖީލެއްގެ ފިކުރު ބިނާކުރި މުއައްސަސާއެއް. އަޅުގަނޑުމެން ކުޑައިރު އަޅުގަނޑުމެން ގުރުއާން ކިޔަވަން ދަސްކުރީ ދިވެހިރާއްޖޭގެ އަޑު. އެއް ޖީލުން އަނެއް ޖީލަށް އަންނަ ތަޖުރިބާތައް، އެއްބަޔަކު އަނެއްބައެއްގެ ތަޖުރިބާތައް ފެތުރެމުން ފޯރަމުން ދިޔުން. އެ މަސައްކަތުގަ ދިވެހިރާއްޖޭގެ އަޑަކީ ހަގީގަތުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރި އެއްބައިވެރިޔާ ކަމަށް ދަންނަވާލަން ޖެހޭ. ރާއްޖޭގެ މޫސުމަށް ލިބޭ މި މޫސުމަށް ދިމާވާ ކަންތައްތަކާ މި ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ހުރިހާ މި މައުލޫމާތުތަކެއް ވެސް އެންމެ ކުރީއްސުރެން އަޅުގަނޑުމެން ކުޑައިރުއްސުރެން ހުންނަ ކަންތައްތައް މި ފޯރުކޮށްދީފަ މިއޮތީ ދިވެހިރާއްޖޭގެ އަޑުން. ދިވެހިރާއްޖޭގެ އަޑަށް 62 އަހަރު ފުރުމާ ގުޅިގެން ޕީއެސްއެމް ނިއުސްއަށް ދެއްވި ޚާއްޞަ ބަސްދީގަތުމެއްގަ ދިވެހިރާއްޖޭގެ އަޑުގެ ހެޑު މުޙައްމަދު ޝާކިރު ވެސް ވަނީ މި އަޑުގެ ކުރިމަގާ ބެހޭގޮތުން ވާހަކަފުޅު ދައްކަވާފަ. އަދި ހަމައެކީގަ އަޑުގެ ޚިދުމަތްތަކާ ބެހޭގޮތުން ވާހަކަފުޅު ދައްކަވާފަ. އެގޮތުން މިއަހަރުގެ މި ދިވެހިރާއްޖޭގެ އަޑަށް އަހަރު ފުރުން މި ފާހަގަކުރުމުގެ ގޮތުން ޚާއްޞަ ޕްރޮގްރާމްތަކެއް ކުރިއަށް ގެންދެވި ކަމަށް ޝާކިރު ވިދާޅުވި. ހުރިހާ ޚަބަރެއް މި ކިޔީ އަޅުގަނޑުމެން ކުރީގެ މުވައްޒަފުން. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ޕްރޮގްރާމްތައް ހުށައެޅުމުގަ މި އެހުންތެރިން ބައިވެރިވި. ދެން އަޅުގަނޑުމެން ކުރީގެ މި މުވައްޒަފުންގެ ތެރެއިން ދެން އަޅުގަނޑުމެން ހަމަ ލެޖެންޑުން އެބަ އުޅުއްވާ ރޭޑިއޯ ދެއްތޯ. އެ ބޭބޭފުޅުންނާ އަޅުގަނޑުމެންގެ އެހުންތެރިންނާ ބައްދަލު ކުރުމަށް ފުރުސަތާ ދެން މިކަހަލަ ވަރަށް ގިނަ ކަންކަން ހިމަނައި އަޅުގަނޑުމެން މި ގެންދިޔައީ. ރޭޑިއޯއަކީ ދިވެހިންގެ ދިރިއުޅުމާ ވަރަށް ބޮޑަށް ގުޅިލާމެހިފައިވާ ވަސީލަތެއް. ބޭރު ދުނިޔޭގެ ޚަބަރުތަކާ އަދި ދިވެހިރާއްޖޭގެ ޚަބަރުތައް ޒަމާނުއްސުރެ އަޑުއަހަމުން ދިޔައީ، ދިވެހިން އަޑުއަހަމުން ދިޔައީ ރޭޑިއޯ މެދުވެރިކޮށް. ޒަމާނީ ވަސީލަތްތަކާއެކު މިހާރު ރޭޑިއޯ ޚިދުމަތް ދެމުން ގެންދާކަން ފާހަގަކޮށްލަން ޖެހޭ. ރާއިފް އަޙްމަދު ރާޒީ، ޕީއެސްއެމް ނިއުސް.